ఒకటే 800 నేనే కంటాను ఒక పాప జాక్ డానియల్స్ చాక్లెట్ చూడడం అబ్బాయిలకి ఎవరికి చాక్లెట్స్ అండ్ మోర్ చాక్లెట్స్ అండ్ మెనీ మోర్ చాక్లెట్స్ మీరు చూస్తారు కదా వీడియో నీకు Hey everyone, this is your Deepeshwaranya. Welcome to Europelo Muddapappu. Avakai. ఎలా ఉన్నారు అందరూ? నా ముందు వీడియోలో చెప్పాను కదా, ట్రావెల్ చేయడమే కాదు ఆ ట్రావెలింగ్ ఎక్స్పీరియన్స్ని డిఫరెంట్గా మీకు చూపించడమే నా ఎయిమ్ అనమాట. ఈ వీడియో మిస్ అయితే మీరు చాలా మిస్ అవుతారు. మెయిన్ స్పాట్ మిస్ అవుతారు స్విట్జర్లాండ్లో. ఈ వీడియోలో గ్రిండెన్వాల్డ్ అనే విలేజ్కి వచ్చాం మనము. ఎందుకంటే రోజు కార్లో తిరిగి ఇంకా బోర్ కొట్టేసి బస్ కూడా ఒకసారి ఎలా ఉంది చూద్దామని చెప్పి బస్ టూర్కి వచ్చామన్నమాట. ఇంటి దగ్గర నుంచి ఒక 10 కూడా 5 minutes డిస్టెన్స్లో బస్ స్టాప్ ఉంది. సో అక్కడి నుంచి మనం గ్రిండెన్వాల్డ్ విలేజ్కి వచ్చాము. ముందుగా అయితే నేను ఆ విలేజ్లో ఉన్న చిన్న సిటీ సెంటర్, సిటీ కదా అది, అసలు సిటీనే కాదు కాబట్టి సిటీ సెంటర్ అంటాం లేదు, విలేజ్ సెంటర్ ఎలా ఉంది అనేది చూసి ఆ తర్వాత బస్ ఎక్కి ఆ విలేజ్ మొత్తం కవర్ చేస్తూ మనకి నచ్చిన స్పాట్లో మనం ఆగి అక్కడ ఉన్న ప్లేసెస్ అంతా కవర్ చేసి మళ్ళీ బస్ ఎక్కి కిందకు వచ్చేయచ్చు అనమాట. అసలు గ్రిండెన్వాల్డ్లో అకామిడేషన్కి మనకి దొరకడానికి చాలా మంత్స్ ముందు బుక్ చేసుకోవాలి. అలాంటి ప్లేస్లో మనం ఉంటున్నాము. సో మేము ఉన్న ప్లేస్ చుట్టూ బస్సులో కూర్చొని తిరిగి చూడాలని నాకైతే ఉంది. అండ్ ఎండింగ్లో ఉండబోతుంది అసలైన స్పాట్. అదే మన సాహో మూవీకి అసలు హాలీవుడ్ బాలీవుడ్ బోల్డ్ అనే మూవీస్లో చూపించిన స్పాట్ అనమాట. టిసాట్ క్లిఫ్ వాక్, అది కూడా నేను మీకు చూపిస్తున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. స్విస్ నుంచి కావాలంటే గ్రీటింగ్ కార్డ్స్ ఉన్నాయి ఇక్కడ గ్రిండెన్వాల్డ్ నుంచి. అండ్ ఇది వచ్చేసి స్విస్ చాక్లెట్ షాప్. చాక్లెట్స్ తయారయ్యేది ఈ కోకావ్ నుంచి. ఇది ఒక సీడ్ ఫ్రూట్ అని చెప్పొచ్చు. దీంట్లో లోపల మనకి కట్ చేస్తే ఇలా ఉంటుంది ఒకటి. ఇది కోకావ్ అనమాట. దీని నుంచి చాక్లెట్స్ అనేది తయారవుతాయి. ఇదిగో దీన్ని రీడిఫైన్ చేసి చాక్లెట్గా తయారు చేస్తారనమాట. క్యాన్స్ అంటే మా డాడీకి చాలా ఇష్టం. నేను ఒకసారి తీసుకెళ్ళాను. ఇంతలో ఉంది చూడండి, స్విస్ చాక్లెట్ క్యాన్. ఇక్కడ ఈ స్టిక్స్ కంపల్సరీ ఉంటాయి అందరి చేతిలో. స్నోలో వింటర్లో అయితే ఇంకా డెఫినెట్గా కావాల్సిందే. దీన్ని మనం ట్రైపాడ్ లాగా ఇలా ఓపెన్ చేసుకొని సపోర్టింగ్ స్టిక్స్ వాకింగ్కి మౌంటైన్ వాకింగ్. బికాస్ ఇక్కడ గ్రిప్ చూడండి షార్ప్ ఉంటుంది. అంటే స్నోలో జారిపోకుండా ముసలోళ్ళు కానీ ఎండు వాళ్ళు కూడా ఇలా పట్టుకొని వెళ్తూ ఉంటారు. ఇది సపోర్ట్. ఇలాంటి ఆల్పైన్ రీజన్లో ఇది చాలా హైకింగ్ పోల్స్ అండి. మా నాయనమ్మకి ఇలాంటిది ఒకటి తీసుకెళ్తే బాగుంటుంది. అంటే ముసలం అయిపోయింది మా తాతయ్యకి ఒకటి, నాయనమ్మ. ఎంత ఉంది దీని కాస్ట్? అక్కడ ఉన్నాయి చూడు, అక్కడ 79. అంటే ఆల్మోస్ట్ 80 euros. అదే 8,000 7,000. ఒక్క కర్ర 7,000 రూపీస్. ఎంత క్యూట్గా ఉంది. ఈ ఆల్ప్స్లో ఇలా వేసుకుంటారు ట్రెడిషనల్స్. మనకి పట్లంగాలు, హాఫ్ సారీస్ ఎలాగో ఇలా ఉంటాయి అన్నమాట డ్రెస్సెస్. ఈ పిల్లలు కూడా ఎంతో ఉన్నాడు. దగ్గర నుంచి చూపిస్తాను చూడండి. హౌ క్యూట్. ఇది ఆస్ట్రియన్ స్విస్ ట్రెడిషనల్ చీజ్ షాప్ అనుకుంటా. రాజు, చీజ్ ఇక్కడ ఏమన్నా టేస్ట్ ఇస్తారా? ఇక్కడ మిల్క్ ప్రోడక్ట్స్ ఎక్కువ కాబట్టి చీజ్ ఇవన్నీ చాలా వెరైటీస్ ఉంటాయి. చూడండి, నేను టేస్ట్ అడిగాను. టేస్ట్ ఎలా ఉంటుంది చూద్దామని టెస్టర్ అడిగాను. సో ఇస్తాను వేరే పనిలో. So I don't know if you like strong cheese, but not so strong one. It's a strong one. Yeah. All. No. How much is the young cheese over? You prefer cheese? This one maybe. You prefer one. Chala fresh ga undi. Made cold, so you have to buy in the supermarket. Excuse me. All these are handmade products? Yes. Okay. So smell chala baagundi. ఇవన్నీ హ్యాండ్మేడ్ ప్రోడక్ట్స్ అంట. అందుకే స్మెల్ లోపలికి రాగానే చాలా బాగుంది. ఇది చూడండి ఒకసారి, క్యాండిల్
ఫ్లవర్ పెటల్స్ తోటి. రియల్ పొటాటోనా అనుకుంటావు? ఓ రియల్ పొటాటో కాదా? అది ఉంటుంది చూడు. ఓ రైట్, రియల్ పొటాటో కాదు ఇది. వ్యాక్స్ చేశారు. ఓ ఈ క్యూటీస్ ఎంత బాగున్నారు, ఎంత బాగుందో చూడండి ఇది. రాజు నాకు కావాలి. నాకు ఎంత నచ్చిందో. అలాగే ఉంది కదా, బాగుంది. ఒకసారి దీని ప్రైస్ చెప్తే మీరు షాక్ అయిపోయి స్టన్ అయిపోతారు. 780 యూరోలు అంటే 800 యూరోస్ అంటే 800 యూరోస్ అంటే 60,000. 60,000. 60,000 రియల్ గా ఉంది అదే అనుకుంటా. ఎంత రియల్ గా 60,000 అంటే కష్టం. రియల్ హెయిర్ 60,000. ఇక్కడ చూడండి 756. 750 యూరోస్, 780 యూరోస్, 800, 60,000. నేనే కంటాను ఒక పాపని. అది స్విస్ చాక్లెట్ ప్రపంచం చూడండి. చాక్లెట్స్ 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 and more chocolates and many more chocolates you can see here. Wow. Subscribers అందరికి చాక్లెట్స్ ఇస్తున్నాను. తీసుకోండి చాక్లెట్స్ అక్కడ చాక్లెట్స్ తీసుకోండి. ఇదిగో ఇది మీకే, మీరు చూస్తున్నారు కదా వీడియో, నీకే రాజ్ బెట్ లాగా ఉంది. తీసుకుందాం, టేస్ట్ చేద్దాం ఒకసారి. డిఫరెంట్ చాక్లెట్స్ ఇప్పుడు ఇండియాలో కూడా దొరుకుతున్నాయి లింట్ అయితే, కానీ నేను ఎదికేది ఏంటి అంటే ఎక్కడ దొరకకూడదు, ఓన్లీ స్విస్లోనే దొరకాలన్నమాట. ఇండియాలో లింట్ దొరుకుతుంది, టాబర్లెట్ దొరుకుతుంది, చాలా దొరికేస్తున్నాయి ఇండియాలో. ఇది ఇండియాలో దొరికే చాక్లెట్ ఇది. మీకు ఈ చాక్లెట్ గురించి చెప్పాలి. ఈ చాక్లెట్ చాలా మంది ఇండియాలో చూసుంటారు. దీని హిస్టరీ నేను చెప్తాను. ఇప్పుడు మనం ఉంది ఇక్కడే, అంటే ఇక్కడ కాదు, ఇక్కడ ఇది మ్యాటర్హన్ స్విట్జర్లాండ్ లోనే ఉంటది. దగ్గరే, కానీ మనం టాప్ ఆఫ్ ది యూరోప్ ఇక్కడ ఉన్నాం, మ్యూఫ్యూ రీజన్ దగ్గర. ఇదంతా ఒకటే. సో ఇక్కడ నుంచి తయారైంది కాబట్టి ఇక్కడ సింబల్ వేసి అమ్ముతున్నారు అనమాట. కావాలి ఎందుకు రాజు కంగారు పెడుతూ అది తీసుకో ఇది తీసుకో అని. విస్కీ చాక్లెట్ అంట. విస్కీ చాక్లెట్ చూసారా, జనరల్ జాక్ డానియల్స్ ఫేమస్ కదా, మీకు తెలిసే ఉంటది. ఇది వచ్చేసి జాక్ డానియల్స్. ఓకే, తీసుకుంటాను. ఫస్ట్ టైం జాక్ డానియల్స్ చాక్లెట్ చూడడం. అబ్బాయిలకి ఎవరికైనా ఫ్రెండ్స్ ఉంటే గిఫ్ట్ ఇవ్వచ్చు. అబ్బా బాగుంటుంది. రాజు నువ్వు ఎలాగో అంత డ్రింక్ చేయవు కాబట్టి చాక్లెట్ తిను, పర్లేదు. ఓకే దీప్తి, థ్యాంక్ యూ. అంటే టెస్ట్ చేయడానికి అసలు అది ఎట్లా ఉందని రివ్యూ ఇవ్వాలి, మర్చిపోయాను. ఇది చాలా మంది అడుగుతారు కమెంట్స్ లో, జాక్ డానియల్స్ విస్కీ చాక్లెట్ ఎలా ఉంటుంది టేస్ట్ చేసి చెప్పాలి, మీరు తీసుకోవడమే కాదు అని. నేనేమంటే ఏంటంటే వియన్నాలో కూడా ఎప్పుడు అన్ని చోట్ల దొరికింది, ఇప్పుడు ఇండియాలో కూడా దొరుకుతున్నాయి కదా, అవి కాకుండా ఇక్కడే స్పెషల్గా దొరుకుతాయి జాక్ డానియల్స్. అవి నేను తినలే. నువ్వు తినవు కానీ ఇలా ఉండాలి. కూపన్ ఉంది రాజు, అంటే స్విస్ మేడ్ ఇది మిల్క్ చాక్లెట్. ఇది క్యారమెల్. బా మా మమ్మీ పండగ చేసుకుంటారు. మా అమ్మమ్మకి ఇది ఇష్టం చాక్లెట్స్. చిన్న పిల్లలు కూడా తినరు, అన్ని అట్లా తింటుంది స్వీట్స్ చాక్లెట్స్ అయితే. సో ఎక్కువ ఇక్కడ టూరిస్ట్సే కదా, మనలో అందరూ వంట చేసుకోరు కదా, కాబట్టి ఇలా రెడీగా తీసుకెళ్ళిపోవచ్చు. ఎంత కాస్ట్ ఉందంటే 11 యూరోస్ ఉంది ఇది ఒక్కటి. బాయిల్డ్ చికెన్ వెజ్జీస్ అంతే. ఇది ఒకటి. ఇవన్నీ కాటేజ్ చీజెస్ అవన్నీ ఉంటాయి. వీళ్ళు రెడీగా తీసుకెళ్ళిపోయి తినేస్తారు అన్నమాట అంతే, ఇంకా వేడి చేసుకొని. నేను గ్రిండెన్వాల్డ్ తిరుగుతున్నప్పుడు నాకు చాలా మూవీ లొకేషన్స్ గుర్తొచ్చినాయి. అందులో వన్ ఆఫ్ మై ఫేవరెట్ మూవీ హైదీ మూవీ. ఎవరైనా చూడకపోతే చూడండి హైదీ అని. నేనైతే జర్మన్లో చూసా, ఇంగ్లీష్లో కూడా ఉండుంటుంది.
నాకు చాలా చాలా నచ్చింది. స్విస్ ఆల్ప్స్ గురించి అన్నమాట ఆ మూవీ. అండ్ ప్రేమించుకుందాం రా మూవీ లొకేషన్స్, డార్లింగ్ మూవీ లొకేషన్స్ అవన్నీ నేను ఈ వీడియోలో ఇంక్లూడ్ చేస్తాను, చూడండి. మీకు కూడా ఎక్కడైనా చూసినట్టు అనిపిస్తే కింద కమెంట్ చేయండి. అండ్ దీన్ని ఇక్కడ సింబాలిక్గా పెట్టారు. ఇది కూడా నాకు చాలా మూవీస్లో చూసినట్టే గుర్తొస్తుంది. ఈ ఆల్ప్స్లో ఎక్కువ ఉంటాయి అన్నమాట ఇవి. సో అందుకని ఇది ఇక్కడ పెట్టారు. అన్నీ ట్రై చేస్తున్నప్పుడు ఏదో ఒక దాంట్లో సర్ప్రైజింగ్ ఫ్యాక్టర్ అనేది మనం చూస్తాము. నాకైతే ఈ టెలిస్కోప్ అనమాట. చాలాసార్లు అక్కడక్కడ ట్రై చేశాను, కానీ ఇక్కడ టెలిస్కోప్లో చూసినప్పుడు అయితే నేను నిజంగా చాలా షాక్ అయ్యాను. నాకు కనిపించినవి చూసి. చూడండి ఒకసారి. మొత్తం అక్కడే కాదు. ఆ చివరి మౌంటైన్ మీద ఏముందో చూడొచ్చు. ఇందులో చూపించొచ్చేమో చూస్తే కనిపిస్తుంది. వావ్, చూడండి, ఫస్ట్ టైం ఎవర్ ఎక్స్పీరియన్స్. గోప్రోలో టెలిస్కోప్లో ఏం కనిపిస్తుందో నేను చూపిస్తున్నాను. బట్ ఐఎమ్ ట్రయింగ్ అట్లీస్ట్. చూసారా? స్నో మౌంటైన్. అసలు ఆ మంచు కొండల మీద వాటర్ ఫాల్స్ ఉన్నాయి, చిన్న చిన్నవి చాలా. ఐ కెన్ సీ ఇన్ దిస్ షాట్ ఆల్మోస్ట్ 8 వాటర్ ఫాల్స్. ఇక్కడ నుంచి ఒకటే. అసలు టెలిస్కోప్ ఎంత బాగుంది. నేను అక్కడికి వెళ్ళినట్టే ఉంది. అవునా? రాజు, చాలా బాగుంది అసలు. స్నో పైన స్నో ఉంటే లింక్ రీజన్ కనిపిస్తుంది. ఇది చూస్తున్నారా స్నో మౌంటైన్ ఎలా కనిపిస్తుందో? అసలు అక్కడ ఉన్న కేబుల్ కార్స్ కూడా నాకు బాగా క్లియర్గా కనిపించాయి. బా అసలు ఏంటి బ్యూటీ, నాకైతే పిచ్చెక్కుతుంది. సొవెనీర్ షాప్స్ ఇక్కడ గ్రిండెన్వాల్డ్. నా దగ్గర ఆల్రెడీ స్విస్ వెళ్ళా కాబట్టి స్విస్ ఇది ఉంది, బట్ గ్రిండెన్వాల్డ్ ఇది అయితే లేదు. అంటే డిఫరెంట్గా ఏదైనా గ్రిండెన్వాల్డ్ స్పెషాలిటీ ఏదైనా. ఆల్ప్స్ కదా మొత్తం, సో దానికి సంబంధించి ఏదైనా. గ్రిండెన్వాల్డ్ ఇది ఉంది, ఇది ఉంది, ఇది ఉంది. అబ్బాబ్బాబ్బా, చలి ఎలా ఉందో, ఎండ కూడా అలాగే ఉంది. కానీ వాళ్ళు లక్కీగా అప్పుడప్పుడు ఇలా కూల్ అవుతుంది మబ్బులు బట్టి. సో ఇప్పుడైతే మనం గ్రిండెన్వాల్డ్ బస్ ఎక్కడానికి వెళ్తున్నాం. బస్ టూర్ అయితే చూడండి. ఇప్పుడు అసలు ఎంత బాగుందంటే, అసలు స్విట్జర్లాండ్ బస్కి ఒక స్పెషాలిటీ ఉంది. అదేంటి అనేది ఈ వీడియోలో ముందు మీకే తెలుస్తుంది, నేను చెప్తాను. అండ్ మనకు నచ్చిన స్టాప్లో ఆగి ఆ ఏరియా అంతా కవర్ చేసుకోవచ్చు. ఈ బస్సు వచ్చేసి ఓన్లీ గ్రిండెన్వాల్డ్లో పైన మాత్రమే తిరుగుతుంది. కింద సిటీలోకి ఇంటర్లాకెన్లోకి కానీ మనకి అక్కడికి వెళ్ళదు. పైనే ఉంటుంది. దీన్ని పోస్ట్ బస్ అంటారు. సో ఫైనల్లీ బస్ కూడా ఎక్కుతాం. ఇది గ్రిండెన్వాల్డ్ బస్ అన్నమాట. మొత్తం ఈ క్లిప్స్ అన్నీ కూడా మనం చూడొచ్చు పైకి. బస్ తిరుగుతూ చూడొచ్చు. అసలు ఎంత వేడంటే లిటరలీ 32 degrees ఉంది. 32 అంటే ఇంకా స్ట్రాంగ్ వేడి అన్నమాట. ఇక్కడ బస్ స్టాప్ పేరు బ్లూమ్లిస్ ఆల్ప్. స్టాప్ పేరు కూడా ఆల్ప్ అనే పెట్టారు లాస్ట్లో వచ్చేలాగా. చూడండి అసలు ఇక్కడ ఉండేవాళ్ళు ఎంత లక్కీ కదా. ఈ ఫార్మర్స్, జాబ్స్ చేసుకునే వాళ్ళు అయితే ఎవరు ఉండరు, కానీ ఇక్కడ ఓన్లీ ఫార్మర్స్ ఉంటారు.
కొండలాగా కనిపిస్తుంది అని మేము ఒక ఎన్ని 100 కొండలు ఎక్కొచ్చినట్టున్నాం ఇంత పైకి. మన ఇల్లు కూడా క్రాస్ అయ్యి వెళ్తాం ఇప్పుడు. ఇప్పుడు మన ఇల్లు క్లియర్గా చూడొచ్చు ఏ లొకేషన్లో ఉందో. అసలు ఇలాంటి లొకేషన్లో ఉండదు. ఇది పైన మనం ఉండేది, అది మన కార్. చూసారు కదా లొకేషన్. వెళ్ళేటప్పుడు మనకి ఏ స్టాప్లో అయినా నచ్చి దిగాలి అనుకుంటే దిగొచ్చు అనమాట. నెక్స్ట్ వచ్చే బస్సు ఎక్కొచ్చు. కానీ చాలా లేట్గా వస్తుంటాయి బస్సెస్ ఇక్కడ, రెగ్యులర్గా ఉండవు. డైలీ ఓన్లీ ఫ్యూ టైమ్స్ మాత్రమే ఉంటాయి. మాకు ఈ ప్లేస్ నచ్చింది. జస్ట్ ఆ సరౌండింగ్స్ అంతా ఎక్స్ప్లోర్ చేద్దామని అక్కడ దిగి మొత్తం తిరుగుతున్నాం అనమాట. ఒకేసారి సడన్గా బస్ ఎక్కాక ఏదో పాత కాలంలోకి వెళ్ళిపోతాము, ట్రెడిషనల్ వైబ్స్ వచ్చేస్తాయి. ఎందుకు అంటే ఆ బస్ కొట్టే హార్న్ అనమాట. ఆ హార్న్ వచ్చేసి స్విస్ ట్రెడిషనల్ సౌండ్ అనుకుంటా. అసలు ఆల్ప్స్లోనే ఉంటుంది, కేవలం అక్కడ మాత్రమే మనం ఈ సౌండ్ వినగలం అంట. ఒకసారి అయితే చూడండి ఎలా ఉందో. చాలా చాలా యూనిక్గా అనిపించింది నాకు ఎక్స్పీరియన్స్. అండ్ ఆ బస్లో కూర్చొని ప్రశాంతంగా అన్ని ప్లేసెస్, అక్కడ ఉన్న పైన ఉన్న అన్ని ప్లేసెస్ అయితే బాగా కవర్ చేసాము. నాకు నచ్చినవన్నీ నేను రికార్డ్ చేసి మీతో చూపిస్తున్నా. అసలు మర్చిపోకుండా లైక్ అయితే చేయండి, బికాజ్ లైక్ చేస్తేనే మన వీడియో ఇంకొంచెం కొంతమందికి రీచ్ అవుతుంది. అసలు ఎంత బాగుందో చూసారా ఆ సౌండ్. అది ఓన్లీ అక్కడ గ్రిండెన్వాల్డ్లోనే ఆ సౌండ్ అయితే వస్తుంది అనమాట హార్న్స్కి. అది అక్కడ స్పెషాలిటీ, ఇంకెక్కడ మనం వినలేము. అండ్ హెవెన్ ఆన్ ద ఎర్త్ అంటే స్విట్జర్లాండే అని నాకు ఇక్కడ సమ్మర్లో వచ్చాక అనిపించింది. వింటర్లో కూడా నేను వచ్చి మీకు ఇదే బ్యూటీని ఇంకా ఇంకా డిఫరెంట్ ప్లేసెస్ని ఎక్స్ప్లోర్ చేసి చూపించాలి అనుకుంటే డెఫినెట్గా మన వీడియో లైక్ చేసి షేర్ చేయండి మన ఛానల్ని. నాకు త్వరలో 1 lakh సబ్స్క్రైబర్స్ అయితే డెఫినెట్గా వస్తాను. 1 lakh సబ్స్క్రైబర్స్ అని నేను ఎందుకు చెప్తున్నాను అని అంటే మళ్ళీ వెళ్ళాలి అంత ఎక్స్పెన్సివ్ ప్లేస్కి అని అంటే డెఫినెట్గా చాలామంది చూస్తేనే వెళ్ళాలనిపిస్తుంది, కాబట్టి నేను అడుగుతున్నాను. సో నేను అక్కడక్కడ మ్యూజిక్ యాడ్ చేస్తాను. సో నా సోది వినకుండా ఎంజాయ్ చేయండి.
ఇక్కడ ప్లేసెస్ చూస్తుంటే నాకేమనిపించింది అంటే ఒకటే మాట అన్ని రకాలుగా చెప్పొచ్చు, తిట్టి చెప్పొచ్చు, కొట్టి చెప్పొచ్చు, భయపెట్టి చెప్పొచ్చు. అలాగే ప్లేస్ బట్టి కూడా చాలా డిఫరెన్స్, మాట బట్టి కూడా చాలా డిఫరెన్స్ వస్తుందని నాకు ఇక్కడ చూస్తేనే అర్థమైంది. అదేంటి అంటే ఇక్కడ సిమెట్రీ. అసలు ఇండియాలో ఇలాంటి ప్లేస్ శ్మశానం అంటే ఆ అవతల ఆ రేడియస్ ఎక్కడికి నేను వెళ్ళేదాన్నే కాదు, అంత భయం అనమాట. పొద్దున్న చూస్తే నైట్ కల్లోకి వచ్చి అంత భయం. కానీ ఇంత వండర్ఫుల్ లొకేషన్లో అది అసలు నాకు సిమెట్రీ లాగే అనిపించట్లేదు, అంత బాగా కలిసిపోయింది. అందుకే అంటారేమో ఏదైనా కూడా చెప్పే విధానంలో చెప్పాలి, చూపించే విధానంలో చూపించాలి అని, చాలా డిఫరెన్స్ వస్తుంది అని నాకు తెలిసింది. చూస్తున్నారు కదా, ఇది వచ్చేసి క్లిఫ్ వాక్ అనమాట. ఆ కొండ పైన మనం నడుస్తాము, అంటే చాలా సేఫ్టీ మెజర్మెంట్స్ ఉంటాయి. ఈ లొకేషన్ చూడగానే మీకు గుర్తొచ్చింది కదా సాహో సాంగ్, ఇక్కడే షూట్ చేశారనమాట. అండ్ మోస్ట్ ఆఫ్ ద సాహో లొకేషన్స్ ఆస్ట్రియాలో కూడా ఉన్నాయి, నేను అక్కడికి వెళ్ళినప్పుడు ఎక్స్ప్లోర్ చేసి చూపిస్తాను. బ్యూటిఫుల్ ప్లేస్ అనమాట ఇది. అసలు ఇక్కడ చాలా యాక్టివిటీస్ ఉన్నాయి కొండపైన, అసలు ఎన్ని యాక్టివిటీసో అసలు అబ్బో ఎన్ని రోజులున్నా బోర్ కొట్టరు అసలు. పైనుంచి స్లైడ్ కానీ, పైన మనం పారాగ్లైడ్ చేయడం కానీ, బోల్డ్ అని హైకింగ్ స్పాట్స్, బోల్డ్ అని వాటర్ ఫాల్స్, 1 2 కాదు. ఇంకా నేను అన్ని ప్లేసులు చూపించాలంటే 1 సంవత్సరం మొత్తం స్విట్జర్లాండ్ వీడియోస్ పెట్టాలి. కాబట్టి నేను ఓన్లీ మెయిన్ ప్లేసెస్ కవర్ చేసాను. మళ్ళీ ఈసారి వెళ్ళినప్పుడు మళ్ళీ మీకు చూపిస్తాను వింటర్ ఎక్స్పీరియన్స్. మా మొహాలు అయితే లిటరల్లీ మాడిపోయినాయి తిరిగి తిరిగి ఎండలో. అండ్ ఈ లొకేషన్ గుర్తుందా, డార్లింగ్ మూవీలో నువ్వే నువ్వే ఆ సాంగ్లో బ్రిడ్జ్ కడతాడు కాజల్ కోసం ప్రభాస్, సేమ్ ఇదే స్పాట్లో, అంటే ఇక్కడే కాకపోయి ఉండొచ్చు బట్ ఈ ఏరియాలోనే. సో ఎలా అనిపించింది, మంచి కాఫీ తాగిన ఫీలింగ్ వచ్చిందా ఈ వీడియో చూస్తే? సో తప్పకుండా ముందు వీడియోస్ ఏమైనా మిస్ అయి ఉంటే చూడండి, ఇంకా ఇంకా బ్యూటిఫుల్ వాటర్ ఫాల్స్, డిఫరెంట్ ప్లేసెస్ని చూపించాను. ఇంత సపోర్ట్ చేస్తున్నందుకు చాలా చాలా థ్యాంక్స్. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ సూన్. మళ్ళీ మంచి వీడియోతో కలుద్దాము.